星際快車仲有半個馬位優勢，中間位置信心星開始上嚟啦，中檔打開咗啦，標誌星河亦都追，響埋邊係笑傲江湖啊，出邊位置係精算暴雪，中檔位置仲係好有心得啊，最後百零米到啦，透出嚟標誌星河啊，精算暴雪一路衝緊上嚟，接近終點，標誌星河仲係佔先，外面追精算暴雪，贏馬嗰匹係標誌星河。最後300零米，星際快車仲有半個馬位優勢，中間位置信心星開始上嚟啦，中檔打開咗啦，標誌星河亦都追，響埋邊係笑傲江湖啊，出邊位置係精算暴雪，中檔位置仲係好有心得啊，最後百零米到啦，透出嚟標誌星河啊，精算暴雪一路衝緊上嚟，接近終點，標誌星河仲係佔先，外面追精算暴雪，贏馬嗰匹係標誌星河埋邊。咁啊，睇下有冇機會係捧走呢個沙田銀屏啦！一路追上嚟，精算暴雪都真係追好多㗎。後邊嘅馬啦，好有心得，中檔咧就跑第3、第4名埋邊，星際快車。標誌星河似乎可以捧走今屆嘅沙田銀屏啦，冇錯，精算暴雪姍姍來遲咧，跑過第2，以後翻嚟跑過第3，星際快車就跑過第4。跑33粒，賽前正時間就1分7.94。我創績啦，今季標誌星河捉翻落嚟1200，就好跑啦一路，即係成套都係咁樣嘅，即係咁跑。真係精算暴雪真係全心出擊啦！玩隻星際快車就係呢個 base，我試夠2課就，雖然試夠3課就可以穩陣啲。個個坐夠爭住啲新嘅貨源啊！梗係啦。好嘅時間啦，不如睇睇現場嘅頒獎儀式。現正翻達沙田銀屏比勝出頭馬標誌星河嘅馬主楊燕玲。此外，勝出馬嘅馬主、練馬師及騎師周班紀念品。Ladies and gentlemen, Mr. Philip Lowe, the steward of the club, has presented the Shah 10 Vase to Young Kit Man, owner of the winning horse Capture Stars. In addition, the winning owner, trainer, and jockey are each receiving a souvenir.